సబ్స్క్రైబ్ చేయకుండా ఉంటే సబ్స్క్రైబ్ చేసుకోండి. రెడ్ కలర్‌లో బ్లింక్ అవుతున్నది దాన్ని సబ్స్క్రైబ్ అంటారు. సబ్స్క్రైబ్ చేసుకోండి. పక్కనే బెల్ ఐకాన్ గనుక క్లిక్ చేసుకుంటే నోటిఫికేషన్ ఆల్ అని వస్తది. దాన్ని క్లిక్ చేసుకున్నారంటే మీరు హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఇవాళ మనం డిస్కస్ చేసే టాపిక్ వచ్చి ఓల్డ్ బుల్లెట్కి పాయింట్ ఎలా సెట్ చేసుకోవాలి, పాయింట్ బ్రేకింగ్ అండ్ టైమింగ్ సెట్టింగ్ కరెక్ట్గా చెప్పాలంటే టైమింగ్ సెట్టింగ్ ఎలా సెట్ చేసుకోవాలి. నెక్స్ట్ టైమింగ్ ఎక్కడ ఫైర్ అవుద్ది, ఎక్కడ రెడ్ అవుద్ది, ఎక్కడ ఇది అవుద్ది. ముందర ఈ 3 టాపిక్స్ తెచ్చుకుంటే బండికాడికి వెళ్దాం. బండికాడి నుంచి మనం స్టార్ట్ చేసుకొని మీకు చూపిస్తాను. ఫస్ట్ ఆఫ్ ఆల్ ఇది సిలిండర్ బ్యారెల్, ఇది పిస్టన్, ఇది హెడ్, వాల్స్, స్పార్క్ ప్లగ్ అనుకోండి. ఇది కింద ఉండే క్రాంక్ షాఫ్ట్. ఈ పిస్టను ఈ డైరెక్షన్లో మూవ్ అవుతుంది. ఈ క్రాంక్ షాఫ్ట్ ఈ డైరెక్షన్లో మూవ్ అవుతూ ఉంటుంది. మూవ్ అవుతున్నప్పుడు ఇది కిందకి, పిస్టన్ కిందకి వస్తుంది. దీన్ని బీడీసీ ఈ పొజిషన్ వచ్చినప్పుడు దీన్ని బాటమ్ డెడ్ సెంటర్ అంటారు. బాటమ్ డెడ్ సెంటర్ ఇక్కడ ఈ పొజిషన్ ఉంది కదా, ఈ పొజిషన్ రీచ్ అయినప్పుడు దాన్ని టీడీసీ అంటారు. టీడీసీ టాప్ డెడ్ సెంటర్ అంటే ఆడికి ఎండ్ అనమాట. ఈ పిస్టన్ స్ట్రైట్గా ఇక్కడికి వచ్చేసి ఇక్కడ రీచ్ అయిపోతుంది. దీన్ని టీడీసీ అంటారు. కానీ మన పర్ఫెక్ట్ టైమింగ్ ఏంటంటే కంపెనీ వాడు ఇచ్చిన నామ్స్ ప్రకారము టీడీసీ రీచ్ అయ్యేదానికంటే ఇది ఇలా రీచ్ అయ్యేదానికన్నా ముందర, అంటే బిఫోర్ టీడీసీ 0.8 mm కన్నా ఈ 0.8 mm గ్యాప్ ఉండాలి అని చెప్పని కంపెనీ వాడు చెప్పాడు. అంటే ఎందుకంటే ఇక్కడ ఎప్పుడైతే ఆ పర్టికులర్ పాయింట్ మనం బ్రేకింగ్ అని ఇచ్చామంటే ఈ స్పార్క్ బ్రేక్ అప్పుడు ఇగ్నేట్ అవుద్ది. ఈ పెట్రోల్ సర్టన్ అమౌంట్ ఆఫ్ రీచ్ అయ్యే పెట్రోల్ 8 mmలో బ్లాస్టింగ్ కరెక్ట్గా జరిగి నీకు పిస్టన్ కింద పర్ఫెక్ట్ టైమింగ్లో మూవ్ అవుద్ది. నీకు మూవ్ అయ్యి బండి కరెక్ట్గా స్టార్ట్ అవుద్ది. దీన్ని ఈ 0.8 mm గ్యాప్ని మనం స్కేల్తో కానీ నేను చూపిస్తాను, ఎలా అయినా కొలుసుకోవచ్చు. మన టాక్టిక్స్ అది. దానికి యాక్చువల్ అప్పుడు సపరేట్ డివైస్ వస్తుంది, ఒక రౌండ్ మెజర్మెంట్ లాగా వచ్చి ఎన్ని టర్న్స్ తిరిగింది అని చెప్పి అంత సిస్టమ్ మొత్తం నేను చాలా ఈజీగా చూపిస్తాను. దాని ప్రకారం ఇది చేసుకోవచ్చు. ఈ టాపిక్ ఇక్కడ క్లియర్. మనకి 0.8 mm బిఫోర్ టీడీసీ అంటే టాప్ డెడ్ సెంటర్కి రీచ్ అయ్యేదానికన్నా ముందర, అంటే అది రీచ్ అయిపోయి పైకి ఇలా జరుగుతూ ఉంది, పిస్టన్ ఇలా జరుగుతూ ఉంది. జరిగిపోయి మన వెనక్కి మళ్ళీ తీసుకురాకూడదు. అంటే జరిగిపోయి ఇలా జరుగుతూ ఉంటుంది. ఇలా జరుగుతూ ఉంటుంది. ఇలా జరిగి వీటికి రీచ్ అయ్యేదానికి ముందరే ఇక్కడ నువ్వు పిస్టన్ ఆపుకోవాలి. అంటే నువ్వు ముందర స్కేల్ ఏదైనా మార్క్ చేసుకొని పెట్టుకొని దాన్ని ఒక డైరెక్షన్లో మూవ్ చేసుకొని ఆ 8 mm గ్యాప్ మనం మెజర్ చేసుకోవాలి. అప్పుడు టీడీసీకి రీచ్ అయినట్టు. ఇదే వెరీ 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 ఇంపార్టెంట్ టాపిక్ ఇది, ఈ టైమింగ్కి. నెక్స్ట్ ఈ టైమింగ్ దీనికి రీచ్ అయిన తర్వాత 110% మనకు పాయింట్ డెల్కో పాయింట్ ఉంటుంది. ఇక్కడ డెల్కో పాయింట్ చూడండి, ఈ డెల్కో పాయింట్కి ఒక గ్రూవ్ లాగా వచ్చి ఉంటుంది. మనం బాగా గమనించామంటే నేను చూపిస్తాను మళ్ళీ వీడియోలో. ఈ డెల్కో పాయింట్ గ్రూవ్ వస్తుంది. మనం అక్కడ కానీ ఆ 8 mm టీడీసీ పెట్టుకొని టైమింగ్ అని కరెక్ట్గా సెట్ చేసుకుంటే 99.9% ఈ ప్లేస్లో నీకు పాయింట్ బ్రేక్ అవ్వాలి. కంప్లీట్ చెప్పేది నీ సెట్టింగ్ కరెక్ట్గా చేసుకొని అన్ని టైమింగ్ వీల్స్ అన్ని కరెక్ట్గా సెట్ చేసుకొని ఎడకాన్ని పెట్టుకుంటే ఇక్కడ బ్రేక్ అయితే పెట్టుకోవాలి నీ టైమింగ్. ఈ బ్రేక్ అయ్యేదాన్ని మనం మల్టీమీటర్తో కావచ్చు, కన్వర్ట్ టెస్ట్తో కావచ్చు, ఎలా అయినా చెక్ చేసుకోవచ్చు. కానీ ఆ బ్రేక్ అయ్యే పాయింట్ మనం కరెక్ట్గా ఎజ్యూమ్ చేసుకొని కొలత వేసుకోవాలి. పాయింట్ నెంబర్ 1. ఈ బ్రేక్ అయ్యే పాయింట్ని మనం ఎట్ట కొలుచుకోవాలంటే ఈ టైమింగ్, ఈ పాయింట్ డెల్కో పాయింట్ దానికి అడ్వాన్స్, రిటైర్డ్ 2 రకాలుగా ఉంటుంది. అంటే దీనికి గ్యాప్ ఉంటుంది అనమాట. ఇక్కడ గ్రూవ్ ఇచ్చి ఉంటాడు. ఇక్కడ గ్రూవ్ ఈ బ్యాక్ అంటే రిటైర్డ్, ఇదంటే అడ్వాన్స్ అనమాట. అందుకని మనం సెంటర్లో పెట్టుకొని కరెక్ట్గా వచ్చేది చెక్ చేసుకుంటాం. ఈ పాయింట్ అక్కడ బ్రేక్ అయ్యేదని మనం ఇక్కడ ఒక టెస్ట్ ల్యాంప్ లాగా పెట్టుకొని, లేకపోతే కట్టెల టెస్టర్ పెట్టుకొని, లేకపోతే మల్టీమీటర్ పెట్టుకొని స్లైడ్గా మూవ్ చేసుకుంటూ వస్తే ఎక్కడైతే మనకి ఆ కాంటాక్ట్ కలుస్తుందో అప్పుడు మనకి ఓపెన్ అవుద్దో, కల్చర్ కాదు, అప్పుడు కలిసే ఉంటుంది. ఎప్పుడైతే కరెక్ట్గా పర్టికులర్ పాయింట్లో ఓపెన్ అవుద్దో అలా ఓపెన్ అవుద్ది. ఆ ఓపెన్ అయినప్పుడు మనకి ఏ కంటిన్యూ ఇది పెట్టుకుంటే హమ్మింగ్ సౌండ్ అయిపోయి. అదే మనం టెస్ట్ ల్యాంప్ కానీ పెట్టుకున్నామంటే దీంట్లో ఒక వైరు పెట్టుకున్నామంటే ఇది మన పాజిటివ్ కాంటాక్ట్ బ్రేకింగ్ సప్లై పెట్టుకున్నామంటే ఎప్పుడైతే నీకు ఆ పాయింట్ ఓపెన్ అయిపోద్దో, ఓపెన్ అయినప్పుడు కరెక్ట్గా పర్టికులర్ పాయింట్లో ఇండికేషన్ పెరుగుతుంది మీకు.
అది 100% టైమింగ్ సెట్టింగ్ అనమాట. మనం పర్ఫెక్ట్గా సెట్ చేసుకోవాలంటే ఇంతకన్నా కొండ గుర్తులేదు. ఇది చేసుకుంటే మీకు బండి టైమింగ్ 100% సెట్ అవుతుంది. పాయింట్ బ్రేకింగ్ కరెక్ట్గా జరుగుతుంది. అప్పుడు మీరు అడిగినట్టు బండి బీటింగ్ వస్తుంది, అన్నీ వస్తాయి. ఓకే, మనం ఇంకా బండి కాడికి వెళ్దాం. నేను ఇప్పుడు చేసే టాపిక్స్ ప్రతి ఒక్కరు యూజ్ అయ్యాము మన తెలుగులో. దాదాపు ఎవరు చేయట్లేదు కూడా. అందుకని చాలామంది అడుగుతున్నారు కాబట్టి చేస్తున్నాను. పాయింట్ నెంబర్ 1, మీరు కానీ దీన్ని లైక్ చేసి అక్కడ స్ప్రెడ్ చేసి షేర్ చేశారంటే ఓల్డ్ పుడినట్టు ఖచ్చితంగా ఎవరో ఒకరికి ఉపయోగపడుతుంది. ఖచ్చితంగా ఉపయోగపడుకుని ఉపయోగించారు. మీకు ఏదైనా డౌట్ ఏదైనా ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఇంతవరకు మీరు ఏదైనా ఎన్ని డౌట్లు ఉన్నాయో అన్ని కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నేను దానికి రిప్లై ఇస్తాను. ఎవరికి రిప్లై ఇవ్వకుండా పోయే ఛాన్స్ ఏం లేదు. మీరు లైక్ చేసి షేర్ చేశారంటే మీకు ఖచ్చితంగా ఎవరో ఒకరికి ఉపయోగపడుతుంది ఆ వీడియో, డౌట్ లేకుండా. అది మెయిన్ నా మోటో. ఈ వీడియో చేయడంలో ఖచ్చితంగా ఎవరో ఒకరికి ఉపయోగపడాలి. ఓకే, మనం బైక్ కాడికి వెళ్ళిపోదాం. నాకు చెప్పినట్టు టీడీసీ అంటే మీకు ఐడియా వచ్చింది. టీడీసీ కన్నా బిఫోర్ టీడీసీ 0.8 mm మన ఫైరింగ్ కరెక్ట్గా టైమింగ్ సెట్టింగ్ పాయింట్ దీనికి ఎన్ఫీల్డ్ ఓల్డ్ బుల్లెట్కి. మనం దాని ప్రకారం బుల్లెట్కి టైమింగ్ సెట్ చేసుకుంటే ముందర మన 0.8 mm కరెక్ట్గా ఎక్కడ వచ్చిందని చెప్పి చూసుకోవాలి. ఆ 0.8 mm ఎక్కడ చూసుకోవాలనేది ఇప్పుడు వస్తుంది. నైంటీ 99.9% నా బండి పాయింట్ కరెక్ట్గా ఉంటుంది. ఎందుకంటే మనం చెక్ చేసుకుంటాము. ఫ్లక్స్ పాయింట్ యాక్చువల్గా మన బండికి 0.99% కరెక్ట్గానే ఉంటుంది. మనం దీన్ని టైమింగ్ని కరెక్ట్గా ఉందో చెక్ చేసుకోవడానికి వీల్ని క్లాక్ వైజ్లో కానీ యాంటీ క్లాక్ వైజ్లో కానీ చూసుకొని ఇది చేసుకోవాలి. టెస్ట్ పెట్టిన ఆల్రెడీ మన బండి టీడీసీలోనే ఉంది. ఇప్పుడు మనం దాన్ని రొటేట్ చేసుకొని వీల్ని ఆ విధంగా వెనక్కి ముందుకు ఆడించుకున్నట్టు పిస్టన్ ఇదో అదే విధంగా వెనక్కు ముందుకు పిస్టన్ టీడీసీకి వచ్చింది. దాని తర్వాత మనం మార్క్ చేసుకొని టీడీసీని మార్క్ చేసుకొని దాని ప్రకారం మనము పాయింట్ బ్రేక్ ఉంటుంది మనకు అక్కడ. ఇప్పుడు నేను టీడీసీని వైట్నర్తో మార్క్ చేసుకుంటాం అనుకుంటున్నాను. మార్క్ చేసుకుంటే దాని తర్వాత మనకి ఆ 8 mm బిఫోర్, అంటే దానికన్నా కిందకి దిగుకి వెళ్ళాలి. 8 mm బిఫోర్ టీడీసీ కాబట్టి నెక్స్ట్ మార్కింగ్ స్కేల్ పెట్టుకొని మనం చేసుకుంటాం. నేను యాక్చువల్ వాయిస్ ఓవర్ ఇస్తున్నాను. ఎందువల్ల అంటే ఈ పక్కన మా ఇంట్లో ఇవన్నీ లవ్ బర్డ్స్ ఉన్నాయి, అవి గోల ఎక్కువైపోయింది ఉంటుంది. అందుకని నేను వాయిస్ ఓవర్ ఇస్తున్నాను. స్కేల్ చూసుకొని కరెక్ట్గా 8 mm పెట్టుకొని మనం మార్క్ చేసుకుంటాం. ఇది కిందది టీడీసీ అయితే పైంది బిఫోర్ టీడీసీ అనమాట 8 mm. అంటే ఇప్పుడు దాన్ని నేను రివర్స్ మూవ్ చేసుకుంటాను చక్రంతో వీల్ని. అప్పుడు అంటే బండి 4th గేర్లో పెట్టుకోవాలి. ఫస్ట్ ఆఫ్ ఆల్ మెయిన్ టాపిక్ని మర్చిపోయాను. బండి 4th గేర్లో పెట్టుకుంటేనే మనకి మనం లెగ్తో కదిలించినప్పుడు పిస్టన్ మూవ్ అవుద్ది. లెగ్తో కానీ చేత్తో కానీ కొద్ది కదిలించుకొని మనకు కావాల్సింది. ఇప్పుడు 8 mm బిఫోర్ టీడీసీ రీచ్ అయింది. చెక్ చేసుకొని మనం కరెక్ట్గా టీడీసీకి రీచ్ అయిందా లేదా, మెయిన్ అది. ఇప్పుడు మనం పాయింట్ ఆడ బ్రేక్ ఏంటిది ఖచ్చితంగా మనం చూసుకుంటే అది కరెక్ట్గా ఉందా లేదా అని చెప్పి అనేది ఆ గ్రూవ్ ఇచ్చినట్టు చూస్తారు. నేను చెప్పాను చూసారు ఆల్రెడీ గ్రూవ్ అని చెప్పి అర్ధచంద్రాకారం. అక్కడ దాని స్టార్టింగ్ టాప్లో మనకి పాయింట్ బ్రేక్ అవుద్ది. మెయిన్ అదే కొండ గుర్తు. మనకి టాప్ డెడ్ సెంటర్ నుంచి 8 mm బిఫోర్ అంటే కరెక్ట్గా అక్కడ మనం సెట్ చేసుకుంటాం. యాక్చువల్ టైమింగ్ వీల్స్ అటుపక్క ఉంటాయి కదా, దాంట్లో మనం సెట్ చేసుకునే కరెక్ట్గా టైమింగ్ వీల్స్ అన్ని కరెక్ట్గా సెట్ చేసుకుంటే ఆ పొజిషన్కి వస్తుంది. ఇప్పుడు మనం దాన్ని కరెక్ట్గా ఎక్కడ ఓపెన్ అవుతుంది
ఓపెన్ అవుతుందని చెప్పిన దానికి ఇండికేషన్ ల్యాంప్తో చెక్ చేసుకున్నాం. ఒక పాయింట్ని గ్రౌండ్, ఒక పాయింట్ని ఆ పాజిటివ్ వచ్చే సప్లై, గ్రౌండ్ నెక్స్ట్ పాజిటివ్ సప్లై దానికి ఇచ్చుకొని ఆ ఇండికేషన్ ల్యాంప్ని మనం చెక్ చేసుకుంటాం. ఎక్కడైతే మనకి ఓపెన్ అయినప్పుడు సప్లై ఫుల్గా నీకు ఫ్లో అవుతుంది. అప్పుడు మనకి ఆ పాయింట్ అక్కడ పర్టికులర్ పాయింట్లో మనకి బ్రేక్ అవుద్ది అనమాట. అందుకోసం ఇండికేషన్ ల్యాంప్ని మనం వాడేది. ఏదైనా యూజ్ చేసుకోవచ్చు, మన ఇష్టం. అదే ఇండికేషన్ ల్యాంప్తో చాలా ఈజీగా ఉంది కాబట్టి ఇండికేషన్ ల్యాంపు నేను యూజ్ చేస్తున్నాను. ఇండికేషన్ ల్యాంప్ కాదు, 12 volts ఏదైనా టెస్ట్ ల్యాంప్, ఏ ల్యాంప్ అయినా కావచ్చు. బట్ మామూలు ఇటు హాలోజన్ ల్యాంపే ఉండాలి. మన ఎల్ఈడి ల్యాంప్ అయితే ఆ లో వోల్టేజ్కి వెలిగేస్తుంది. వెళ్తుంది చూసారా, అంటే మనది కరెక్ట్గా టీడీసీ కరెక్ట్గా మన బండి బ్రేక్ అయింది. అది దాన్ని మీకోసం ఒకసారి డిస్టర్బ్ చేసి మళ్ళీ నేను చూపిస్తాను మీకు. నువ్వు ఫస్ట్ ఆ పైన నట్టు కింద నట్టు 2 లూజ్ చేసుకోవాలి. దాన్ని ఇప్పుడు మనం డిస్టర్బ్ చేస్తున్నాం మాన్యువల్గా. డిస్టర్బ్ చేసాం, దాన్ని మళ్ళీ మనం పొజిషన్లో తీసుకురావాలి. మీకు దగ్గర కనిపించాలని చెప్పి కెమెరా పొజిషన్ మర్చి మన దగ్గర తీసుకొచ్చాం. ఇలా స్లోగా హిట్ చేసుకుంటూ రావాలి, చాలా స్లోగా, ఒక్కొక్కరు జరుపుకుంటూ రావాలన్నమాట. మామూలుగా మన ప్రొఫెషనల్ అయితే దానికి ఒక చిన్న క్రొకడైల్ క్లిప్ లా చేసి దానికి క్లాంప్ చేసుకోవచ్చు. మనం ఎప్పుడో ఒకసారి చేసారు కాబట్టి జస్ట్ మీకు అర్థం అవ్వాలని. చూసారా, ఆడ 100% పాయింట్ ఓపెన్ అనమాట. మనం చూసుకొని జాగ్రత్త టైట్ చేసుకోవాలి. ఆడ మళ్ళీ అదే కదిలింది అనమాట, ఇంకొక్కరో మనం అంతే పర్ఫెక్ట్. ఇప్పుడు మనం కరెక్ట్గా చూసుకుని టైట్ చేసుకుంటే మనకి అక్కడ మనకి పాయింట్ బ్రేక్ అయిపోయినట్లు లెక్క అవుద్ది. కొద్దిగా మూవ్ చేసుకోవాలి దాన్ని. ఒక్కరు ఎక్కువ తట్టినా కూడా మూవ్ అయిపోయినా కూడా నీకు బలు పెరిగే ఉంటుంది. బట్ ఏంటంటే మీకు రివర్స్కి ఎక్కువ అడ్వాన్స్ వెళ్ళిపోతుంది టైమింగ్. ఆ ప్రాబ్లం ఎక్కువ ఉంటుంది. అందుకని చెప్పి నేను పర్టికులర్గా ఈ పొజిషన్కే చూపిస్తున్నాను. బండి ఇప్పుడు ఒకసారి స్టార్ట్ చేస్తుంటాము. మనం కానీ కరెక్ట్గా పాయింట్ కానీ కరెక్ట్గానే ఉంటే మనం కరెక్ట్ ఎక్సలేటర్ రీజన్లో బండి స్టార్ట్ అవుతుంది. అదే మనకి ఇండికేషన్. ఓకే ఫ్రెండ్స్, ఇప్పుడు మన టైమింగ్ గురించి పూర్తిగా తెలుసుకున్నాము. మీకు ఎట్లా చేయాలి చూపించాను. మీ అందరికీ నాకు తెలిసి 99.9% అర్థమైందని అనుకుంటాను. ఇంకా ఎవరైనా డౌట్లు ఉంటే కామెంట్ సెక్షన్కి తెలియజేయండి. ఈ వీడియో మీకు ఖచ్చితంగా నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. ఫస్ట్ ఆఫ్ ఆల్ ఇంకొకరికి మీ ఫ్రెండ్స్ ఎవరికైనా ఓల్డ్ బుల్లెట్ ఉందంటే వాళ్ళకి పర్టికులర్గా షేర్ చేసుకోండి. చాలా ఉపయోగపడుతుంది ఈ వీడియో. ఎంతమంది తెలుగులో ఉన్నారో అంతమంది తెలుగు వాళ్ళకి ఉపయోగపడదు. అదే నా ఇది తెలుగులో ఎవరు చూపించలేదు, చేయట్లేదు కాబట్టి చాలామంది అడుగుతున్నారు కాబట్టి నేను చేశాను. నాకు అందరికీ యూజ్ అవుతుందని చేశాను. మీరు యూజ్ అవుతుందని అనుకున్నప్పుడు ఈ వీడియోకి లైక్స్ కానీ అన్నీ చేసుకొని స్ప్రెడ్ చేయండి ముందర వీడియోని. థ్యాంక్స్ ఫర్ వాచింగ్. ఓకే, టేక్ కేర్, బాయ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. మీరు నా ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేయకుండా సబ్స్క్రైబ్ చేసుకోండి. పక్కనే బెల్ ఐకాన్ ఉంటుంది, అది నొక్కితే నోటిఫికేషన్ మీకు తొందరగా రీచ్ అవుతుంది. మీరు నన్ను ఫేస్బుక్, ఇన్స్టాగ్రామ్లో కూడా ఫాలో అవ్వచ్చు.